74వ కీర్తన మొదటి వచనం. దేవా, నీవు నిత్యము మమ్మును విడనాడితివేమి? నీవు మేపు గొర్రెల మీద నీ కోపము పొగరాజుచున్నదేమి? రెండవ వచనం. నీ స్వాస్థ్య గోత్రమును నీవు పూర్వము సంపాదించుకొని విమోచించిన నీ సమాజమును జ్ఞాపకమునకు తెచ్చుకొనుము. నీవు నివసించు ఈ సీయోను పర్వతమును జ్ఞాపకమునకు తెచ్చుకొనుము. మూడవ వచనం. శత్రువులు పరిశుద్ధ స్థలములోనున్న సమస్తమును పాడు చేసియున్నారు. నిత్యము పాడయ్యుండు చోట్లకు విజయము చేయుము. నాలుగవ వచనం. నీ ప్రత్యక్షపు గుడారములో నీ విరోధులు ఆర్భాటించుచున్నారు. విజయధ్వజములని తమ ధ్వజములను వారెత్తియున్నారు. ఐదవ వచనం. దట్టమైన చెట్ల గుబురు మీద జనులు గొడ్డండ్లనెత్తినట్లుగా వారు కనబడుదురు. ఆరవ వచనం. ఇప్పుడే వారు గొడ్డళ్లను సమ్మెటలను చేతపట్టుకొని దాని విచిత్రమైన పనిని బొత్తిగా విరుగగొట్టుదురు. ఏడవ వచనం. నీ పరిశుద్ధ స్థలమునకు అగ్ని ముట్టించుదురు. నీ నామ మందిరమును నేల పడగొట్టి అపవిత్రపరచుదురు. ఎనిమిదవ వచనం. దేవుని మందిరములను బొత్తిగా అణగద్రొక్కుదమనుకొని దేశములోని వాటినన్నిటినీ వారు కాల్చియున్నారు. తొమ్మిదవ వచనం. సూచక క్రియలు మాకు కనబడుటలేదు, ఇకను ప్రవక్తయూ లేకపోయెను. ఇది ఎంతకాలము జరుగునో దాని నెరిగినవాడు మాలో ఎవడునూ లేడు. పదవ వచనం. దేవా, విరోధులు ఎందాక నిందింతురు? శత్రువులు నీ నామమును నిత్యము దూషింతురా? 11వ వచనం. నీ హస్తమును నీ దక్షిణ హస్తమును నీవెందుకు ముడుచుకొని ఉన్నావు? నీ రొమ్ములో నుండి దాన్ని తీసి వారిని నిర్మూలము చేయుము. 12వ వచనం. పురాతన కాలము మొదలుకొని దేవుడు నారాజై ఉన్నాడు. దేశములో మహారక్షణ కలుగజేయువాడు ఆయనే. 13వ వచనం. నీ బలము చేత సముద్రమును పాయలుగా చేసితివి. జలములలో భుజంగముల శిరస్సులను నీవు పగులగొట్టితివి. 14వ వచనం. మకరము యొక్క శిరస్సును నీవు ముక్కలుగా కొట్టితివి. అరణ్యవాసులకు దానిని ఆహారముగా ఇచ్చితివి. 15వ వచనం. బుగ్గలను నదులను పుట్టించితివి. నిత్యము ప్రవహించు నదులను నీవు ఇంక చేసితివి. 16వ వచనం. పగలు నీదే, రాత్రి నీదే. సూర్య చంద్రులను నీవే నిర్మించితివి. 17వ వచనం. భూమికి సరిహద్దులను నియమించిన వాడవు నీవే. వేసవి కాలము చలికాలము నీవే కలుగచేసితివి. 18వ వచనం. యెహోవా, శత్రువులు నిన్ను దూషణ చేయుటను అవివేక ప్రజలు నీ నామమును దూషించుటను మనస్సునకు తెచ్చుకొనుము. 19వ వచనం. దుష్ట మృగమునకు నీ గువ్వ యొక్క ప్రాణము అప్పగింపకుము. శ్రమనందు నీ వారిని నిత్యము మరువకుము. 20వ వచనం. లోకములోనున్న చీకటి గల చోట్లు బలాత్కారుల నివాసములతో నిండియున్నవి కాగా నిబంధనను జ్ఞాపకము చేసుకొనుము. 21వ వచనం. నలిగిన వానిని అవమానముతో వెనుకకు మరలనీయకుము. శ్రమనొందు వారును దరిద్రులును నీ నామము సన్నుతించుదురుగాక. 22వ వచనం. దేవా, లెమ్ము, నీ వ్యాజ్యము నడుపుము. అవివేకులు దినమెల్లా నిన్ను నిందించు సంగతి జ్ఞాపకము చేసుకొనుము. 23వ వచనం. నీ మీదికి లేచువారి అల్లరి నిత్యము బయలుదేరుచున్నది. నీ విరోధులు చేయు గల్లత్తును మరువకుము. ఆమేన్.